పోరునే గెలుచు పార్థివీపతి సాటిలేని ఘనుడేనా నీరజాక్షి అలిగే వేళ నుడి విల్లు ముడి వంచగలడా సడే చాలు శత సైన్యాలు నడిపే ధీరుడైనా వసుధావాణి మిథిలావేణి మది వెనుక పలుకు పలుకులెరుగగలడా నీలి మేఘములలో ధరణి తేజం నయనాంతరంగములలో వననీనాదం జలధి జలముల్నిలాలించు మేఘమే వాన చినుకు మార్గమును లిఖించదే జీలకర్ర బెల్లం పెట్టేటప్పుడు ఆ చదివే మంత్రానికి ఉన్న అర్థం మీలో ఎవరికైనా తెలుసా? నేను చెప్తాను, వినండి. ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతి ధ్రువంత ఇంద్ర ఇష్టాజ్ఞ ఇచ్చ రాష్ట్రంధారయదాం ధ్రువం. దీనికి అర్థం నీ కళ్ళల్లోకి చూస్తూ నీ తలపై ఒట్టేసి చెబుతున్నా, అష్టదిక్పాలకుల సాక్షిగా పంచభూతాల సాక్షిగా జన్మ జన్మలకు నీ తోడు ఉంటానని ప్రమాణం చేసి చెబుతున్నా. ఉభయకుశల చిరజీవన ప్రసుట భరిత మంజుళతర శృంగారే సంచారే అధర రుచిత మధురిత భగ సుధన కనక ప్రశమ నిరత బాంధవ్యే మాంగళ్యే మమ తవ సతి సమదశ శత ముదమన శుభ సుమనల ఇవ సుసుత సహిత దామం విరహ రహిత భావం ఆనంద భోగం ఆజీవకాలం పాశానుబంధం కాలానుకాలం దైవానుకూలం కామ్యార్థ సిద్ధిం కామయే. చక్కందాల చుక్క కుదిరింది పెళ్ళించక్క రెక్కల గుర్రం రాజు తరలొచ్చి వేగంగా కుచ్చల చెల్లో పూలు గుచ్చెత్తి గుమ్మందాలు హరిపచ్చల బంగారాలు సిరిమువ్వల సందళ్ళు అరచేతుల గోరింటాకు బుగ్గల్లో ఎరుపెక్కింది ఆ సిగ్గుల పేరే మందారమా అరిటాకుల విస్తళ్ళన్నీ అది తుల్లి రమ్మన్నాయి ఆ కమ్మని పిలుపే ఆహ్వానమా సంతోషమే సంగీతమై కళ్యాణమే